আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আনুষ্ঠানিকভাবে নেতানিয়াহু সরকারে গাজার শান্তি চুক্তিরে অনুমোদন দিয়ে, সই গইজ্যে। শুক্রবারে সকালে ইসরায়েলর কানিস, ইসরায়েলি হঅ, সংসদর মাঝে ভোট চাইয়ে দে এডে দুইজন মন্ত্রী বাদে সমস্ত মন্ত্রী অক্কল গাজার যুদ্ধ বন্ধ গরিবল্লাই ভোট দিয়ে। দুইজন মন্ত্রী যারা ইসলাম বিদ্বেষী, মুসলিম বিদ্বেষী, ফিলিস্তিনি মানুষ অক্কলরে দেই ন ফারে দে এডে ভিতরে। একজন অইলদে বিন গফির, আর একজন অইলদে সমুত্রিশ। নেতানিয়াহুর অফিসত্তু আইজা ঘোষণা গইজ্যে দে, আঁরা ফাইনালি সিদ্ধান্তর মাঝে ফোঁছি গিয়ি গই, ফাইনালি ডেভেলপ এদ্দে উন্নতির পথর মাঝে আছি। প্রেসিডেন্ট ট্রাম্প এদ্দে ট্রাম্পর সহযোগী সরকারে যদি বিশেষ সহযোগিতা ন গইত্তো, এই ডেভেলপ এদ্দে উন্নতির মাঝে ফোঁছি ন ফাইত্তাম। বিশেষভাবে আঁই আন্তরিকভাবে শুকরিয়া জানাইর প্রেসিডেন্ট ট্রাম্পর মধ্যপ্রাচ্যর দূত স্টিভ উইটকফ এবং ট্রাম্প সাহেবর জামাই জারেদ কুশনাররে, যারা মিশরের শরম আশ শেখর বৈঠকর মাঝে বিশেষভাবে গুরুত্বপূর্ণ ভূমিকা পালন গইজ্যে। বেশাবেশি শুকরিয়া আদায় গরির আমেরিকা সরকার এবং সারা পৃথিবীর সম্মানিত মানুষ অক্কল, যারা আইজ্জা ইসরায়েলর বন্দী অক্কলরে পরিবার লইয়রে মিলাইবাল্লাই সুযোগ গরি দিয়ে। ইসরায়েলি টিভিয়ে আরো ঘোষণা গইজ্যে দে, ট্রাম্পর প্রস্তাবর মাঝে দ্রুতভাবে গাজার যুদ্ধ বন্ধ গরিবাল্লাই উল্লেখ আছে। গাজার ভূখণ্ড যে দূরত্তু আই যাইবাল্লাই সই অইয়ে, এ দূরত্তু সংসদর মাঝে প্রস্তাব ফাঁস অনর ফরে 24 ঘন্টার ভিতরে ফিরি আই যাগই ফরিবো দে ইয়ানো উল্লেখ আছে। আরো উল্লেখ আছে দে যে গাজার ভূখণ্ডত্তু ইসরায়েলি বাহিনী আই যাইবোই, জাগা ইনর মাঝে অতক্ষণ ফইয্যন্ত ইসরায়েলি বাহিনী যাই ন ফারিবো, যতক্ষণ ফইয্যন্ত হামাসে চুক্তির উঅরে অটল থাকে। আরো উল্লেখ আছে দে আকাশের বিমান হামলা, তুফ কামানের হামলা, ট্যাঙ্ক গাড়ি, অন্য অন্য যে কোনো হামলা অবশ্যই বন্ধ অই যাইবোই। চুক্তির মাঝে আরো উল্লেখ আছে দে, যে জাগা অক্কলত্তু ইসরায়েলি বাহিনী আই যাইবোই, ইনর আকাশর মাঝে ইসরায়েলি হনো ড্রোন কিংবা গোয়েন্দা হনো তৎপরতা একদম ন চলিবো। চুক্তি বাস্তবায়ন অনর সাথে সাথে হাজার হাজার ত্রাণর গাড়ি অক্কল, সহযোগিতা মুসাদার গাড়ি অক্কল রাফা ক্রসিংর মাধ্যমে, অন্য অন্য বর্ডারর মাধ্যমে গাজার অসহায় মানুষর হাঁছে ফোঁছিবো। বন্দি বিনিময় অইবো দে এর ভিতরে 7 অক্টোবরর যুদ্ধর ফরে 250 ফইয্যন্ত হামাসর যোদ্ধা অক্কল ইসরায়েলর হাতর মাঝে বন্দি অইয়ে, সম্পূর্ণভাবে উনারে এরি দি ফেলা যাইবো। আরো 2000-র হাছাহাছি 7 অক্টোবরর ফরে, 7 অক্টোবরর আগে বেশাবেশি লম্বা সাজা লইয়রে জেল ফইজ্যে দে ফিলিস্তিনি বন্দি অক্কলরে এরি দিয়া যাইবো। ফাশাফাশি মাইয়াফুয়াইন, ছোড ছোড শিশু অক্কল, যিনরে ইসরায়েলে অন্যায় গরি ধইজ্যে, ইনরেও এরি দিয়া যাইবো। হামাসর হাতর মাঝে 7 অক্টোবর অইতে 48 অইতে 50 জন ফইয্যন্ত ইসরায়েলি বন্দি আছে। ইনরে মুক্তিকরণর সাথে সাথে ইসরায়েলর জেলহানার মাঝে চিকিৎসা ন ফার, ওয়াইশ্যা থাকের, মাইরফিট হার, বিভিন্ন রকমর শাস্তি হাদ্দে 11,100 ফইয্যন্ত ফিলিস্তিনি বন্দি মজলুম আছে। এই চুক্তিবার মাঝে উভয় পক্ষত্তু ইসরায়েলর উন প্রায় এরি দি ফেলা যাইবো, ফিলিস্তিনর পক্ষত্তু হয়েকজন ছাড়া বেশিস্যা বন্দি অক্কলরে এরি দি ফেলা যাইবো। যুদ্ধ চিরস্থায়ী হিসাবে বন্ধ অইবো দে ইয়ানরে চুক্তির মাঝে আইন্যে। কিন্তু এই ইহুদি অক্কল ইনে হতটুকু নিজর চুক্তিরে বাস্তবায়ন গরিবো, চুক্তির উঅরে অটল থাকিবো, ইয়ানর ব্যাপারে আল্লাহ সুবহানাহু ওয়া তাআলা 1400 বছর আগে কোরআনর মাঝে হইয়ে, أعوذ بالله من الشيطان الرجيم. كيف يكون للمشركين عهد عند الله وعند رسوله إلا الذين عاهدتم عند المسجد الحرام فما استقاموا لكم فاستقيموا لهم. আল্লাহ সুবহানাহু ওয়া তাআলা ফরমাদ্দে, এ মুশরিক অক্কল ইন, এ কাফের অক্কল ইন, মূর্তি ফুজা গরইয়া অক্কল ইন, আল্লাহ এদ্দে আল্লাহর রসুলর হাঁছে তারার ওয়াদার হদ্দুর কার্যকর, হদ্দুর সত্য অইত ফারে? ইতারা কখনো যে চুক্তি এদ্দে ওয়াদা গরে, ইনরে মানইয়া ন। ইনর উঅরে তারা কখনো স্থির থাইত ন ফারিবো। তারার ভিতরে ইমান নাই, আল্লাহর বিশ্বাস নাই, ডর নাই এতল্লাই। কিন্তু মসজিদে হারাম বায়তুল্লাহর হাঁছে কিছু দল অক্কল যারা ওয়াদা গইজ্যিল, ইতারা ইস্তেসনা। আল্লাহ সুবহানাহু ওয়া তাআলা আদেশ দেদ্দে, فما استقاموا لكم, তারা যদ্দুর অটল থাকিবো, যত সময় ফইয্যন্ত অটল থাকিবো, فاستقيموا لهم, তোঁয়ারাও অটল থাইবা। অর্থাৎ ওয়াদা লঙ্ঘন ইয়ান যেন মুসলমানর পক্ষত্তু ন অইলে ইতারার পক্ষত্তু অক। এই ইহুদি, খ্রিস্টান, মুশরিক, মূর্তি ফুজা গরইয়া অক্কল, ইতারাত্তু আল্লাহর হাঁছে ভয় নাই, এতল্লাই ইতারা যেহন অত্তর মাঝে চুক্তি লঙ্ঘন গরিত ফারে। এ আয়াতর উঅরে ভিত্তি গরিয়রে আঁরা বুঝি ফাইজ্যুম, যুগে যুগে কিয়ামত ফইয্যন্ত মুসলমান এদ্দে কাফেরর মাঝখানে হনো চুক্তি অইলে আগে লঙ্ঘন গইজ্যে দে কাফের অক্কলে। গত হাইল্লা হামাস এদ্দে ইসরায়েলর মাঝখানে চুক্তি কার্যকর চলেদ্দে সময়র মাঝে ইসরাইলে গাজা ভূখণ্ডের খান ইউনুস শহরর মাঝে বিমান হামলা গরি 70 জন ফইয্যন্ত মানুষ আহত নিহত গইজ্যে। আসলে যুগে যুগে যারা মুনাদেল আছে, সংগ্রামী আছে, মুক্তিকামী আছে, যারা বিপ্লবী আছে, ইতারার অস্ত্র অইলদে আল কেতাল। আল কেতালু সাবিলুল মুনাদেল। লড়াই গরা, যুদ্ধ গরা, ইয়ান অইলদে সংগ্রামী অক্কলর রাস্তা। হামাসর আতর মাঝে আলহামদুলিল্লাহ অস্ত্র আছে। যতদিন ফইয্যন্ত ইতারা অস্ত্ররে এড়ি ন দে, ততদিন ফইয্যন্ত আল্লাহ ইতারারে সম্মানিত রাখিবো।